ต๋นคู่ไหว้วานดูสามรอบ มือกำกอบดินเหนียว เยียะรีบเร็วฟั่งฟ้าว ใจ๋เยือกยาวยินจม ยอประนมมือตั้งเกล้าไหว้หาเจ้าสุรสันติ แล้วเจ้าดำริแต่งก้อนดินปั้น ตั้งแต่หัวย้อนลงมา แป๋งโสภาต๋าและปากงามเหลือกว่าอันแป๋งเมื่อวันวา ตี้ปื้นเกหาตูบน้อย เจ้าแต่งข้าก้อยดีงาม ร่างขนาดต๋ามตวนถูก เป๋นสารูปเจ้าปิมปา แป๋งมือและขาตวนถูก สารูปเจ้านางแนว อกต้องแอวแบบเบางาม แต่เล่าเจ้าแป๋งผิวพรรณแสนสะอาด เหลื่อมมาบมาบต่อต๋า เหมือนเอาคำขามาสอด มีผิวตลอดเรื่องราย มีรัศมีใสผ่องแผ้วแยง ผ่อแล้วกิ๋นใจ๋บ่เกยหันไหน แต่ใสเจ้าก่อนยอมือไหว้ ว่าสา สา ส่วนนางเมียก็มาหาบอก แม่ออกไท้ก่อนยินจม เขาสามคนยอมือตั้งเกล้าไหว้สารูปเจ้าปิมปา ก็มีว่านั้นแลนา สัตถาสัพพัญญู ต๋นเป๋นครูผ่านเผ่าโย ตั๋วเต้าโลเก จักไขอัฏฐบาลีมา คือแจ้งพระก็แสงเตสนา เป๋นคาถาว่า ตัตตา มานะโว เป โส มานัสสะ กันตั๋ว สุวรรณมายัง จิตตัง ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ในเมื่อจายตุ๊กขตาแต่งแล้วยังฮูปหน่อแก้วสัพพัญญู หวังใค่เถิงนิพพานอันผ่องแผ้ว เหตุเพราะจายหน่อแก้วบ่มีสาง เป๋นตุ๊กขังนักแก่มาสร้างแต่ก๋องบุญ เถิงวันโลนจักกว่าจะว่า คือเมียแป๋งว่า ดูราเจ้าเตียมแฝงหัวยินดี ข้าก็มีปีติสาลาภ เหมือนดังได้อาบน้ำบ่อแก้วแสนไฮ ข้าได้ยินเสียงไขพระเจ้าประกาศว่าจักแป๋งปอย พระธาตุยอดตาน ข้าก็มีเจตนาบานแป๋งแต่งปุทธรูปแห่งปิมปา บัดนี้นาข้าเข้ามาหมายเปิ้งอาศัยเซิ่งคำแดง ขอพระจอมแป๋งหน่อฟ้า ขอปอโผดข้าเอาบุญนึ่งลาตังสุตวาราชาอาคา ส่วนอันว่าพระญาต๋นใหญ่ได้ยินกำตุ๊กขตาไพร่น้อยมาจา ก็มีโกธาเกียรติใหญ่ว่า อายถอยไร้คนผาน อันว่าฮู้พระโพธิญาณผ่านเผ่า กูบ่เกยฮู้เล่ายินมา เอาดินเหนียวนานาปันแต่งบ่ถูกต๋ำแหน่งโบราณ เปิ้นเอาเงินและคำงามมาหล่อ ถูกต๋ามแบบหน่อคนแป๋งบ่อั้น ก็เอาตองเหลืองตองแดงนั้นเล่ามาหล่อฮูปพระเจ้าโปธาบ่อั้น ก็เอาจวนจั๋นขาวจั๋นแดงมาตบแต่ง จึงจะถูกต๋ำแหน่งปิมปา อันนี้เมืองปอย เอาดินเหนียวมาแป๋งแต่งบ่ถูกระเบียบแห่งโบราณ บ่เป๋นผลเพราะเปิงเปียงสมภาร เมืองแต๊เป๋นธาตุแก่ไขคากสมเปิง กับดินเหนียวพระเจ้าของเมืองแต่เล่า โตประก๋านเมืองอย่าไปร่วมตานกับกูสักหยาด กูบ่อนุญาตปันเมืองว่าอั้นกั๋นแล ส่วนว่าตุงขันตา มหาสัตว์เจ้าก็มีความโศกเศร้าหมองใจ๋ มีน้ำต๋าไหลอาบหน้า ก็จากพระเจ้าฟ้าลีลาฝ่าเวียงมาจะเจย จ๋นรอดไก๋ตั๋วเฟยตอง มีหน้าหมองหมางหม่น ปากบ่ป๋นเสียนศพ เจ้าก็เต้าโศกเศร้าเหงาบ่ปาก น้ำต๋าหากหลำไหล เมียสายใจ๋หน่อไท้จึงถามว่า เจ้าปี้ไท้เหตุใดจา เจ้าจงไขบอกข้า อันว่าเจ้ากว่าหาคำเอามาติดยัง พระเจ้าปี้จงเล่าปันญิงฟังนึ่งลาตังสุตวา ในเมื่อโพธิสัตว์เจ้าได้ยินกำน้องเนาจันตนารี เจ้าก็มีวาจีไขกล่าวว่า เจ้าตี้เนาะน้องนาวแห่งหัวใจ๋ ปี้ได้ลงเฮือนไปไหว้กราบในอันอนุโมทนา พระองค์ก็บ่ประทานปันคำสักแผ่น ปินิแก่นโทมนัสสา มีน้ำปังยวาอาบหน้า บอกแก่เมียกำพร้ามิ่งจายา นางได้ยินกำจ๋าบอกทีก็มีหน้าบีไห้ยินขี ตั้งแต่เศรษฐินีก็ไห้ หมองหม่นไว้เหมือนกั๋น เจ้าซ้ำจ๋ารำพันประกาศว่า พระบาทเจ้าจอมใจ๋ เปิ้นบอกคือปี้ไปตานฮ่วมพระธาตุอันใสสะอาดบนเขา เปิ้นบอกคือคน หื้อเขาคนไร้ปากั๋นไปไหว้ธาตุหัวเปียงอันบ่บริมูลเปียงปูดขาด เป๋นธาตุวะวาเก่านักหนา ว่าเปิงกับจุ๋มเขาลาตุ๊กข์ยาก ปี้นี้หากยินขี ใจ๋บ่ดีเหลือจักบอก จึงได้ไต่เต้าปอกคืนมา นางฟังสามีกาบอกกล่าว ใจ๋ฮ้อนพระเผาปานคิง นางจึงไขตอบต้าน ว่าข้าห้ามปี้แล้วบ่ฟังกำคนตุ๊กข์บ่ดี ไปต๋ามผู้ใหญ่บ่ดี เข้าใก้คนหลวงคนตังปวง ดูแควนนักแก่บ่ดี คบกู้แว่ขุนนาย บ่ดีเข้าไปก๋ายอยู่ใก้ มันจั้งได้กำพาโลสะวาจ๋า เจ้ามีกำโศกาโศกเศร้า จึงบอกแก่น้องเนาเล่าไขแจ้ง ว่าสาลีจอมแปงเหยน้องฮักปี้ของต้านเขานี้ มีก้าเหมือนบ่มีหลาย เขาบ่จ้างขงขวายคำมาใส่ ต๋ามใจ๋ใฝ่เขามี แป๋งใจ๋ดีเอาเต๊อะเจ้า อย่าโศกเศร้าหมองใจ๋ มีอันใดก็ตานอันนั้น ต๋ามฐานะจั๊นเขาคนผ่าน แลเจ้าเกยอัฏฐโก สังโฆ เตวะราชา ปันตุกัมพะลา ศิลายัง ตุงคะตัง ปุทธะรูปัง สุวรรณมะยัง จีวิตัง ดังนี้ ดูราสัปปุริสะตังหลาย ปางเมื่อส่องสมสายกำพร้าได้แสนสา ปุทธปิมปา เอาดินเหนียวมาแป๋งฮูปจับตัดถูกวันดี แต่บ่มีสุวรรณมณีคำใส ปุทธรูปไท้ดินเหนียวตกเป๋นเป๋ว ลำบากหาคำเป๋ว หากบ่มียินตุ๊กขีมาลำ ฮ้อนร้อนกำคนสามวัน เกิดอุทะกังไหวหวั่น โกหะลาสนั่นปันตุเหมือนจะโล ยะยวาดอินตาธิราชสังกาเล็งติมปะจังคุตา ผ่อลุ่มไตหันเจ้าหน่อไท้โพธิญาณ ตกอยู่ในความผานลำบากตุ๊กข์ยากโดยหาคำ มาติดยังพระเจ้าปั๋นแต่งเล่า โดยดินเหนียวรัศมีเป๋วว่าตองอากาศห้องปายบน เป๋นฮูปองค์คำติ๊บใหญ่แม่นยังบ่ใส่คำแดง มีรัศมีสีแสงปุ้งขึ้นจากอากาศปื้นเถิงพรหมพญาอินทร์ก็มี ยินใจ๋จมมากฮู้แล้วหากตะลันตะลองจ๋ำกูจักเติมแทงจ้วยอ้ายอ่อนน้อยโพธิสัตว์ต๋นอินตา ก็กระเปดโดยทิพเวทมนต์สินตั๋วแห่งคิงย่อมเฒ่าแก่หัวหงอกแผ่ลุยลายเหม็นสาบอ้ายและสาบตูหลังคดคูกหักลง มือถือถงขม เต้าฟันวมเว้าต๋าหลบหลบเยียะกุบกุบกากกากนาจักหากปูนปานแล้วจิ่งจันจาตานกล่าวกับนาง ยอดเต้าสุจันดาอันเป๋นภริยาแฝงใฝ่กระเปดได้เหมือนกั๋นมีหลังหัก หน้าเฒ่าถือไม้เต้าเตียวมา ถัดนั้นต๋นอินตาเรียกร้องยังนางนาฏน้องสุนันทากระเปดมาแก่เฒ่าฟันวมเว้าเหมือนกั๋น รูปร่างหันดังเขียดย่างขาเหยียดวัดวางย่างเตียวตางดังจักเต้าหน้าเจ้าเห่ามองมาง ถัดนั้นสุจิตตานางเดียวหมู่นาจอยจุ้มเรียงแฝง กับก๋ายแป๋งเปลี่ยนเปดเครื่องติบเตศกัญญา เปื้อเสด็จมาเมืองลุ่มมาสู่คุ้มจมปู มีตั๋วดูโศกเศร้า เขียววมเว้าหลังโคตร ผมหัวมดขาวหงอก ย้อมจอกกอก โกนแต๊บ หูดังแมบก๋างยื่น แถมนางนึ่งจื้อสุธรรมา ขุนอินตาธิราช หื้อนางนองนาฏกำก๋าย นางสมสายหนอดเนา เป๋นคนเฒ่าเฒ่าปานผี เขี้ยวบ่มีก๋างสังเยียว เยียงยั้นอือคางได้เตียวตางต๋ามหนอเต้า ต๋นผาบดาวตาวาติงสา ลงมาเถิงนักกะลาเมืองใหญ่เต้าหนอไท้แสงลงตาง มาเถิงนิเวศน์พระบาทปรมาถเจ้าเมืองขวางไต่ตางสักใบเต้าลุลอดเข้าหอคำจะปากกำกับเต้าราชว่าข้าพระบาทตังหลาย มีเจตนาหมายมุ่งอ้างใค่ฮ่วมสร้างกองบุญกับเต้าจอมขุนยศใหญ่เปิ้นเล่าลือไตรโลกาว่าพระมหาราชเจ้า จักได้เป๋นเก๊ายอดตาน ข้ามีบุปผาบานดอกไม้ต๋ามแต่ได้ปะมา ขออนุโมทนาฮ่วมเต้าข้าแก่ข้าวหลังโคตรบ่นาน ก็จะโพดมรณา ขอพระบาทไท้คุณนา หื้อร่วมเป๋นสันธานแด่เต๊อะตังสุดตั๋วมหาราชา ส่วนว่าพญา ผู้เป๋นใหญ่แป๋งนาใก้จะงัง เมื่อได้ฟังอินตากล่าว หันเป๋นคนเฒ่าเฒ่าเหลือแรง มันบ่ยำแยงสักกากตี๋นแต๊ หากเป๋นขุนอินทร์ใค่มากิ๋นฮ่วมตานแต่ง และมาลองใจ๋แห่งมัน พญาใจ๋ตันใบ้แง้ว บ่จั้งกล่าวกำหวาน บ่จั้งขานเสียงม่วน บ่กึ๊ดส่วนหลายอัน บ่เกยหันมาลอดล้น เฒ่ากว่าป๊นปูนมา มีหน้าญาณปานออก ผมก็หงอกขาวปอน ผ่อก้างขอดเขี้ยวเว้า สักไม้เต้าจุคนคน กิ๋นอายต๋นเหม็นสาบ มีต๋าหากดูแดง เต้าโกธาแรงด่าคนเฒ่า บ่หื้อเข้าในหอคำ จะปากกำขับไล่ หื้อสู่รีบไต่เตียวไป ต้านกับอ้ายเข็ญใจ๋ตุ๊กข์ยาก ตี้พระธาตุหัวเวียง ดูผ่อข้าใจ๋รีบเร็วปัน อย่าจากกั๋นอยู่ได้ ไม้ค้อนจักใส่หัวเมืองแน่ จึงกึ่งเอิ้นด่า หื้อรีบกว่าเร็วปัน ขุนสวรรค์เข้าใจ๋ฮู้ว่าเขาจูผู้บ่เปิงใจ๋ เยียะมาไอขะโคโคขากขาก ปากั๋นจากลีลา เซาะถามหาบ้านใจ๋อ่อน หาคนส่อนตำกั๋น เป๋นงกงกงันงัน เฒ่าเฒ่าสักไม้เต๊าสั่นเตียวตา ต๋ามกองขวางตางไขว่ คนน้อยใหญ่ผ่อเป๋นจุม ละอ่อนลุมเอิ้นอู้ว่า อี่ปู่จักไปไหน อินตาไขปราปากถ้อยว่า จักไปหาตูบน้อยจันตะกุมาร จ๋นรอดเฮือนผ่านตูบเก่าตรงขันตาหนุ่มเนา หากได้ยินพระนเรนทร์ผู้ตุ๊กข์ยาก ฟั่งลงจากเกหาจุ่งแขน คนอินตาเฒ่าเฒ่าขับไม้เต๊าแลตรงป่า แอ้ปากจ๋ากำต่อเจิญเต๊อะแม่และป้อลุงเหย กั๋วบ่เกยตูบน้อย ข้าเนตำก้อยตกผ่าน โดยจ๋ากำหวานปากหม้อ เมื่อฮับตรงหอสำปายปา เจิญตังนางเตวดาสี่ผู้ขึ้นมา สู่ตูบมุงตอง ข้าขอรับรองมาเต๊อะเจ้าแม่ ตูบจอมแควบแต๊ดีหลี เคือข้าบ่มีสังสักหยาด เข้าของขาดตกผ่าน จ๋ากำหวานหวานแล้ว ส่องหน่อแก้วบุญจู เอาหมากและปูข้าวน้ำมาสู่เฒ่าเสวยฉัน ขุนสวรรค์ต๋นวิเศษตี้กับเปตลงมา จิ่งเจียรจ๋าถามว่า ดูราจายก๋ำพร้าคนพาล จันตะกุมารหน่อเนา ตังแม่เก็บเจ้าและเมียแปง อยู่เลี้ยงแฝงแห่งห้อง บ่ปาดคองโลกากังวลใดบ่มาใก้ ยังบ่เจ็บต๋นแลลือ เมื่อนั้นโตคาตะหนุ่มน้อย จิ่งตอบถ้อยกำหวานว่า ข้าผู้เป๋นหลานหนุ่มเนา บ่โศกเศร้าโลกา ตังมารดาและเมียมิ่ง ก็บ่คองขิงความสัง ปันดังลุงพร้อมกั๋นตังหมู่ ยังสุขอยู่สบายใจ๋ โลกาใดบ่ไก๋บ่ตกโศกไหม้สังจา ขุนอินตาฟังแล้วกำหลานหน่อแก้วแสงธรรม จิ่งมีกำงามตอบถ้อย ว่าดูราจายอ่อนน้อยผิวใส โลกาใดบ่มาไก๋โป ตกผู้อยู่สบายดี ส่วนนางจันตะกุมารีหนุ่มเนา ก็โอปถากเจ้าอินตากับนางเตวดาตังสี่ ต๋ามหน้าตี้กองปฏิบัติ บ่หื้อได้ขัดได้ข้อง โลกาวัฏห้องกองนางว่าอั้นเต๊อะ ปางเมื่อเจ้าจอมมิ่ง อินตากับนางราชกัญญาหนุ่มเนา ลุกจากจั๊นฟ้าลงมา สู่เมืองคติปาละราชา ต้านเต้าต๋นผับเดาอินตาได้เสด็จมารอดนาเจ้าลมฟ้าจุมปู เปื้อจักมาลองดูใจ๋เต้า ต๋นผับเดาบุรีเต้าข้าพญาอินทร์หนีเสียจากหาเตพภาคลงหอเต้าบ่ปัน คือยอตานล่วมโดยน้ำบาปท่วมหัวใจ๋ ขุนสวรรค์ในร่างเฒ่ากับเสน้องเนาจะลาลอยหลังกอยงอยกดโก้งปากั๋นหยงย่างลาไปปูนดี ข้าสลดใจ๋แต๊ลาว เพราะบ่ใจ้เต้าดอมดายปางป้ายลุน จึงได้ฮู้พญาแง้วใบ้ใจ๋หมา บ่มีขุนนาสักเผ่าเป๋นเจ้าเป่าเสียดาย บ่มีผญาภายสักหยาด บ่ฉลาดฮู้ปะเวณี บ่มีกำกึ๊ดดีใจ๋ใพร่ บ่ต๋ามไต่ก้องธรรม ผญาใจ๋ดำกำเศร้าใจ๋ขากเข้าข่ายมิจฉา มีตัณหามืดกุม เมตต๋าบ่คุมสัตว์และคน มันกึ๊ดเอาต๋นว่ามันมา กูนี้เป๋นใหญ่กว่าใผๆ คนใดๆ ก็กั๋วก็ย้าน เขาตั้งพานอาชญานัย มีมานะใจ๋ใสใหญ่ บ่ต๋ามไต่ปะเวณี ฮู้ก้าดีใค่กิ๋นและใค่ด่า ฮู้ก้าถามฆ่าฟันแตง ฮู้ก้ามีตัณหาแข็งนักใหญ่ เป๋นแง้วใบ้อธรรม ส่วนขุนสวรรค์เจ้าฟ้า อยู่กับจายกำพร้าคนพาล จ๋นเสี้ยงราตรีก๋าลรุ่งเจ๊า ต๋นต้านเจ้าอินตา ก็เสวยโภชนาคาบข้าวเสร็จแล้วเล่าดีงาม เจ้าก็มีกำถามต้านเล่าว่า ดูราจายน้อยเฒ่ากุมาร อันว่าฮูปเจียงคานพระเจ้าปัน ตี้เอาดินแต่งนั้นเป๋นองค์ ลุงมีใจ๋จงใค่ผ่อเป๋นก๋าน ลองใจ๋หนอกุมาร เจ้าก็มีกำจะหวานกล่าวถ้อยว่า ข้าหมอนน้อยเอาไว้ค่อมใจ๋ข้าขุนอินตา จวนนางตังสี่ปากั๋นตี้หูฟ้า หันฮูปปุทธารูปเจ้างามบ่เศร้าเหลือต๋า เหมือนเอาคำมาติดใส่หาเต้าไทย จื้นจมบานโทมนาก๋านบ่ผ่อนปาง เมื่อพระเจ้าอ่อนดินเหนียว ผิวขาวเขียวสุกปางรัศมีดังเปลวไฟ เจ้ากุมารไขบอกถ้อยว่า ข้าหมอนน้อยตุ๊กข์หิวหาคำปิวบ่ได้ จักเอามาติดใส่ถงองค์คำ ตุ๊กข์ไขคำนักแก่ จักเปิ้งแม่ก็บ่มีสัง เต้าอยู่ในเกหังตูบน้อย วันนึ่งข้าก้อยเตียวไปเถิงตี้ในหอคำปราสาท ขันติปาลราชราชาจักเปิ้งกับพญาเต้าใหญ่ ต้านก็บ่เอาใจ๋ใส่แลเหลียวว่า พระเจ้าดินเหนียว มึงอย่าเอามาใก้ มึงอย่าได้เอามาตาน ฮ่วมกับสมภารกูเป๋นอันขาด หื้อเอาไปตานธาตุเก่าหัวเวียง ข้าบ่จั้งเถียงต้านเต้า กั๋วอาชญาเขาเต็งตำ บัดนี้ยังบ่มีคำสักแผ่น ตุ๊กข์ใจ๋ แต่แก่นโสตาจักเอาสังติดปิมปา ฮูปเจ้าป้อลุงเฒ่าหลอนมีคำลาย ป้อโผดภายขอเปิ้งอาศัยเซิ่งกับหลวง ขอเอาบุญกับข้าอันเป๋นลูกกำพร้าคนผานแด่เต๊อะลุงเหย ก็มีวันนั้นแลนา นิฏฐิตัง กิริยา สังวรรณนาวิเศษจากห้องเขต จันตกุมารหนุ่มเนาละออง พระเจ้าดินเหนียวผูกตวนหก ก็บังคมสมเร็จเสด็จ เอาละศรัทธา ญาติโยมต้านสาธุชนต้านตังหลาย ก๋านได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา อาลองพระเจ้าดินเหนียวผูกตวนหก ก็ปริปูรณัง จบไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ก็มอกยาวปอฮ้ายปอดี บ่ยาวนักล้ำไป บ่สั้นนักล้ำไป มอกฟังม่วนเนาะ ศรัทธาญาติโยม มอกฟังม่วน มอกอยู่ตวยกั๋นเป๋นกู้เป๋นกิมกั๋นไป ศรัทธาญาติโยม เอามาเหลียวผ่อเวลา ต๋อนนี้ก็ตี 4 กับ 17 นาที ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญของธรรม อาลองพระเจ้าดินเหนียวเนาะ ผูกตวนหก หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นแถมครั้งนึ่งก่อน อันว่าธรรมอาลองพระเจ้าดินเหนียวผูกตวนหกนี้ ศรัทธาญาติโยมต้านตังหลาย เมื่อผูกถ้วนห้าเนาะ ผูกถ้วนห้าตี้แล้วนี่ เจ้าจันตกุมารได้ปั้นดินเหนียว เปื้อตี้จะได้เป๋นสารูปเจ้าพุทธปิมปา ปั้นหลายเตื้อ ปั้นอย่างใดก็ตึงบ่งาม ศรัทธาญาติโยม ปั้นอย่างใดก็ตึงบ่เป๋นสารูปเจ้าพุทธปิมปาตี้น่ากราบน่าไหว้ ก็เลยว่า เอ๊ะ เฮาจะเยียะจาใดดีเนาะ จะเยียะจาใดหื้อได้เป๋นพระเจ้า ก็กึ๊ดว่า โอ้ เฮานี่คงบ่ได้ขึ้นขันตั้งขันตำ ต๋ามโบราณอาจ๋ารย์ตี้เปิ้นได้กระตำไว้เนาะ จะกระตำสิ่งอันใดก็ จะเป๋นสิ่งอันเป๋นมงคลก็หื้อได้ตั้งขันจะได้ดีเนาะ ก็เลยบอกหื้อนางจันตกุมารีเนี่ย บอกหื้อภรรยานะ บอกหื้อภรรยาได้ตกแต่งขันครูเนาะ เป๋นสวยหมากสวยปู หมากหัวปูมัดเนาะ ใส่เบี้ยใส่เงินใส่คำ ข้าวเปือกข้าวสาร ผ้าขาวผ้าแดง เตรียมกู้บาตรกู้เฟื้องเนี่ย ศรัทธาญาติโยม ได้ใส่เซาะหา นางก็บ่ฮู้ว่าจะไปหาหมากเมี่ยงปูบุหรี่ตี้ไหน เพราะว่าบ้านเฮามันตุ๊กข์มันยาก ไปขอบ้านไหนนี่เปิ้นก็ตึงบ่หื้อ เพราะบ้านเฮานี่ โอ้ เป๋นบ้านตุ๊กข์บ้านยาก ใผตึงบ่เผื่อแผ่ แล้วของหมู่นี้ก็สมัยนั้นก็ถ้าจะเป๋นของมีก้าเนาะ ศรัทธาญาติโยม ซอกหาตุ๊กข์ซอกหายาก บ่เหมือนสมัยบ่าเดี่ยว บ่มีในบ้านในจองก็ล่นเข้าไปในกาดในลี มีหมด ศรัทธาญาติโยม ไปกาดเตื้อเดียวนี่ได้ครบหมดกู้อย่างกู้อัน เจ้าจันตกุมารก็บอกหื้อนางว่า โอ้ เมื่อซอกหาบ่ได้นี่ หื้อนางไปเอาก้นบุหรี่ตี้ข้าสูบไว้หั้นน่ะ เอามาใส่ขัน เอามาแป๋งขันครู แล้วก็มาใส่หิ้ง ก็มากล่าวกำเนาะ ครูบาอาจ๋ารย์ ตังครูเก๊า ครูปาย ครูต๋าย ครูยัง 30 ไปก่อนหน้า 50 มาต๋ามหลัง ครูตังหลายตึง 32 ครู 96 ครูก็มาเจิญมาหมดอะเนาะ เปื้อตี้ว่าบัดนี้ผู้ข้านี่จักได้กระตำยังมังคละอันใหญ่ ก็คือจักได้ก่อปั้นพระสารูปเจ้าพุทธปิมปาอันเป๋นตี้ไหว้ตี้สา ขอหื้อมีความสำเร็จจุเยื่องจุประก๋านนี่ ฮ่ำอยู่หั้นน่ะ ศรัทธาญาติโยม ยกขันขึ้นหิ้ง ในขันหั้นก็บ่ใจ้มีหยังนะ มีก้าก้นบุหรี่อยู่หั้นอันเดียวบ่ดาย ได้ไหว้ครูขึ้นครูเป๋นตี้เรียบร้อยแล้ว ก็เลยได้ลงมือเนาะ ปั้นพระสารูปเจ้า แล้วก็มาหยุบเอาดินเหนียวปั้นขึ้นมา ก็ด้วยครูบาอาจ๋ารย์ตี้ได้เอามาสิงมาสู่อยู่ในต๋นในตั๋ว ปั้นบ่เมินบ่นาน พระพุทธรูปดินนั้นก็ปั้นออกมาอย่างสวยสดงดงาม ศรัทธาญาติโยม มีผิวพรรณวรรณะเนี่ย โอ้ อันดีอันงาม อันเกลี้ยงอันเกลา ผ่อตางใดก็เป๋นตี้จุ่มหูจุ่มต๋า ผ่อตางใดก็เป๋นตี้น่ากราบน่าไหว้ เขาตังสามคนตี้อยู่ในตูบนั้นก็ยอมือไหว้ไปมือสา ก็เพราะความงาม ศรัทธาญาติโยมต้านตังหลาย โอ้ เป๋นตี้ปีติ เป๋นตี้โสมนัสดีอกดีใจ๋หื้อกับเจ้าจันตกุมารเนาะ โอ้ เป๋นตี้ดีอกดีใจ๋ว่าปั้นพระเจ้าสำเร็จแล้ว จันตกุมารเมื่อปั้นพระพุทธรูปเสร็จแล้วนี่ บ่มีทองคำเป๋ว บ่มีเครื่องประดับมาติดพระพุทธเจ้า โอ้ จะเยียะจาใดดี ก็กึ๊ดว่า เฮาสมควรตี้จะไปกราบไปไหว้พระเจ้าพญาเจ้าเมือง ว่าจะขอเอาคำก็ดี ขอเอาเพชรนิลจินดาตังหลายมาติด เอามาย่องหื้อกับพระเจ้าพระสารูปเจ้าพุทธปิมปา ก็เข้าไปไหว้ไปสา ศรัทธาญาติโยมต้านตังหลาย เข้าไปไหว้ไปสาว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า บัดเดี๋ยวนี้นี่ข้านี่นาได้ปั้นพระสารูปเจ้าอยู่องค์นึ่ง ปั้นด้วยดินเหนียว มีลักษณะอันดีอันงาม แต่ว่าต๋อนนี้นี่ โอ้ บ่มีคำมาติดกับเปิ้นอะ ข้าก็จะมาขอฮ่วมกิ๋นฮ่วมตานตวยเนาะ ป้อพญาก็ บ่หื้อกับดูถูกดูแควนว่า โอ้ ข้านี่นะ บ่เกยได้ยินกำเตื้อว่าเอาดินเหนียวมาปั้นเป๋นพระเจ้า ข้าได้ยินก้าเปิ้นเอาเงินเอาคำ เปิ้นเอาตองเหลืองตองแดงมาทำ มาสร้างมาแป๋งเป๋นของมีก้า อันนี้เป๋นขี้ดินบ่ดายนี่ เอ้า สูนี่บ่ต้องเอาพระเจ้าองค์เนี้ยมาฮ่วมฉลองพระธาตุกับข้า ปู๊น เอาไปกิ๋น เอาไปตาน ไปฉลองพระธาตุปู๊น เก่าแตกหักอยู่นอกเมืองปู๊น อยู่หัวเวียงปู๊น พระธาตุบนดอยนี่ โอ้ ข้าบ่หื้อมากิ๋นมาตานฮ่วมอะ เป๋นพระเจ้าบ่มีก้า เป๋นพระเจ้าดินเหนียวบ่ดายอะ เป๋นพระเจ้าขี้ดินบ่ดาย ไป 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 สูไป ถ้าสูบ่ไปเนี่ยจะสั่งหื้อทหารเอาไปประหารชีวิตเน่อ หีโล เจ้าจันตกุมารได้ยินได้ฟังดังอั้นแล้วก็ โอ้ ได้น้อยอกหมองใจ๋ ศรัทธาญาติโยมต้านตังหลาย เสียอกเสียใจ๋ ตุ๊กอกตุ๊กใจ๋ตี้ป้อพญาเนี่ย บ่หื้อได้ร่วมกระตำบุญตวย บ่หื้อฮ่วมตาน บ่ปอก็ซ้ำมาไล่ยังหมูยังหมานี่แถม ไปปู๋จาพระธาตุอันเก่าอันแก่ปู๊น ช้ำอกช้ำใจ๋ ตุ๊กอกตุ๊กใจ๋ น้อยอกหมองใจ๋กับบุญวาสนาตั๋วเก่า ศรัทธาญาติโยม ไห้ตั้งแต่ในเมืองปู๊นจ๋นเถิงบ้าน มานั่งไห้แป๋งหน้าเหงาอยู่หั้นสกตกอะ ศรัทธา ภริยากับแม่ก็มาถามว่า โอ้ อ้ายเหย ไห้อะหยัง อย่าได้ล้ำเหลือ เฮาเป๋นกู้ผัวตั๋วเมียกั๋นแล้ว มีหยังก็ก้อยอู้ก้อยจ๋าก้อยเล่าหื้อข้าฟังกำกา อี้เนาะ เจ้าจันตกุมารก็เลยเล่าหื้อนางจันตกุมารีได้ฟัง แล้วหื้อแม่เศรษฐีได้ฟัง นางตังหลายก็ปลอบใจ๋ว่า โอ้ เฮาก็ทำบุญ ก็ต๋ามฐานะตั๋วเก่าเฮานะกา บ่มีเงินมีคำก็บ่เป๋นหยัง ก็ไหว้พระเจ้าดินเหนียวนั่นก็เป๋นภาษาฮูปเจ้าเหมือนกั๋นลูก เอาดินมาแป๋งก็ดี เอาตองมาแป๋งก็ดี เอาคำมาแป๋งก็ดี เอาเงินมาแป๋งก็ดี ก็พระเจ้าเหมือนกั๋นเนี่ย อันนี้ก็เป๋นตี้ไหว้ตี้สาเหมือนกั๋น เฮาก็ทำต๋ามฐานะของตั๋วเก่า โดยอำนาจบุญตี้จันตกุมารได้เซาะหาเงินหาคำเนาะ ได้สร้างแป๋งพระเจ้าดินเหนียวนี่มา ก็ทำหื้อต้านพญาอินทาธิราชนี่อยู่บนเมืองสวรรค์ปู๊นนะ แต้นอาสนะปทุกรรมพระศิลาอาสน์แข็งกระด้างอะ นั่งบ่ม่วนอะ ศรัทธาญาติโยมต้านตังหลาย นั่งบ่ม่วนก็เลยส่องต๋าติ๊บมาในโลกมนุษย์ว่าเกิดหยังขึ้น ก็ฮู้โดยพระองค์ว่า โอ้ จายจันตกุมารนี่เป๋นตุ๊กอกตุ๊กใจ๋ ตี้จะเซาะหาเงินหาคำมาปิดคำพระเจ้านี่ มาปิดทองพระเจ้า เอ๊ะ จะเยียะจาใด ก็เลยจวนเอานางสุธรรมา นางสุจิตตา นางสุนันทา นางสุจาดา เมียตึงสี่ กับตั๋วเก่าแถมคนนึ่ง แป๋งร่างเป๋นคนเฒ่าเนาะ เดินถือไม้เต๊าไปในวัง ไปขอเอาข้าวตอกดอกไม้มาฮ่วมทำบุญกับพญา ป้อพญาก็ปฏิเสธว่า โอ้ เป๋นคนแก่คนเฒ่า เหม็นสาบเหม็นโอ เอ้า บ่มีเงินบ่มีคำมากิ๋นมาตาน มีก้าดอกไม้ ข้านี่บ่หื้ออันเด็ดขาด บ่หื้อกิ๋นหื้อตานไป ไล่ไป จ๋ำไป ไล่ไปหื้อตานกับจายตุ๊กตาจันตกุมารตี้นอกบ้านนอกเมืองปู๊น เอา ต้าวพญาอินตากับนางมเหสีตังสี่ก็ฮู้แล้วว่า โอ้ เจ้าเมืองนี่เป๋นเจ้าเมืองตี้จิตใจ๋ตี้บ่ดีบ่งามเนาะ เป๋นจิตใจ๋ตี้ โอ้ ขี้จิขี้ถี่ เป๋นคนใจ๋ดำก่ำเศร้า ก็เลยเดินตางออกจากพระราชวังไป เดินตางไปเซาะหาบ้านของจันตกุมารน่ะ ศรัทธาญาติโยม ว่าบ้านจันตกุมารมีตังใด ละอ่อนนี่ก็ โอ้ ไป ป้อลุงป้ออุ๊ยจะไปตี้ไหน โอ้ ข้านี่เซาะหาบ้านจันตกุมารอยู่ตี้ไหนตังใดหั้นนะ ละอ่อนก็ปาไปส่งกั๋น ว่าไปเถิงบ้านแล้วนี่ จันตกุมารนี่ก็ลงมาต้อนฮับเนาะ ตึงภริยา ตึงแม่เศรษฐีก็ลงมาต้อนฮับ มาจูงแขนอู้จ๋าเป๋นอย่างดี ถามสารทุกข์สุขดิบเนาะ ถามสารทุกข์สุขดิบ ก็เปื้อตี้จะได้นอนในตูบในนี่สักคืนนึ่ง วันรุ่งเมื่อเจ๊ามานี่ก็บ่มาถามว่า โอ้ อันพระเจ้าตี้ปั้นอยู่ตี้ไหนตังใดกา ข้าขอหันขอผ่อได้ก่อ ขอไหว้ขอสาได้ก่อ จายตุ๊กตะนั้นก็บอกว่า จันตะกุมารก็บอกว่า โอ้ ไหว้สา ป้อลุงเหย พระเจ้าของข้านี่บ่ใจ้พระเจ้ามีก้ามีศีลหยังอะ ปั้นด้วยดินเหนียว ไปขอไปตานฮ่วมป้อพญา ก็เปิ้นก็บ่หื้อตาน ก็เพราะว่าเป๋นพระเจ้าดินเหนียว บ่มีก้าอะหยังสักอย่าง เปิ้นก็ไล่ไปตานธาตุหัวเวียงปู้น เป๋นธาตุลุธาตุอันเก่าอันค่ำค่า โอ้ แล้วจะเยียะใด ก็ไปเซาะหาเงินหาคำมาปิดนะ ป้อลุงมีเงินมีคำนักก็จ้วยผายแผ่เอามาปิดคำพระเจ้าตวยกั๋นโล นี่ เปิ้นอู้เปิ้นจ๋าถามกั๋นในธรรมผูกถ้วนหก ก็ปริปูรณังจบไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย จบไปเป๋นตี้เรียบร้อย ก็สดับฮับฟังกั๋นผูกถ้วนเจ็ด วันปุธหน้าปู้นนา ศรัทธาญาติโยม วันปุธต่อๆ ไปปู้นเนาะ วันปุธต่อๆ ไป จะว่าจะเตสน์ต่อกั๋นนี่โต้ เดี๋ยวเสียงแหบเสียงแห้งไปแด่ ศรัทธาญาติโยม เตสน์ธรรมสองผูกติดนี่โต้ บ่ใจ้ธรรมดานา บ่ใจ้ธรรมดา เตสน์ไปเตื้อน้อยเตื้อน้อย เตสน์ไปเตื้อผูกสองผูกกาเนาะ อยู่กั๋นไปจ๋นเถิง 6 โมงก่อนนะ ศรัทธาญาติโยมไปฟั่งปิดวิทยุไปไหนเตื้อเน่อ ไปฟั่งไหลวิทยุไปตางใดเตื้อ อยู่ตวยกั๋นไปจ๋นเถิง 6 โมงก่อนวันนี้นะ ตั้งแต่ตี 3 เกิ่งมาแล้วเนาะ บ่าเดี่ยวนี้จะได้ชั่วโมงแล้วนะ ศรัทธาญาติโยม ตี 4 กับแหม 29 นาทีนี่ จะได้ 1 ชั่วโมงแล้ว เพราะฉะนั้นนี่ศรัทธาญาติโยมเฮาต้านตังหลายนี่ ได้มาสดับฮับฟัง ได้มาฟังธรรม ก็ถือว่าเป๋นบุญตวยกั๋นเนาะ ถือว่าเป๋นบุญตวยกั๋น ได้ฟังธรรมต๋ามก๋าน ศรัทธาโยม เฮาออกพรรษามาแล้วก็ บางตี้บางตางเปิ้นก็ยังมีก๋านได้ไปทำบุญใส่บาตร อย่างตะวานี่เป๋นวันพระวันศีล เดือนยี่แฮม 8 ค่ำ ก็เป๋นวันพระวันศีลเนาะ ก็ไปทำบุญใส่บาตร บางตี้ก็เปิ้นบ่ใส่บาตรกั๋นแล้ว ออกพรรษาจ๋นเถิงเดือนยี่เป็งแล้วก็ถือว่าแล้วอะ รอแถมกำก็ปู้นเนาะ วันเข้าพรรษาปี๋หน้าปู้น บางตี้เปิ้นก็ยังเข้าวัดเข้าวาอยู่ ก๋านตี้เข้าวัดเข้าวานั้น เฮาก็ได้ฟังธรรมเนาะ หรือว่าเฮาได้ฟังครูบาอาจ๋ารย์ตี้ได้มาหื้อธรรมะ ได้มาอู้มาจ๋าตางสถานีวิทยุ ได้สลับสับเปลี่ยนกั๋น ก็ถือว่าเป๋นก๋านได้ฟังธรรม กาเลนะธัมมัสสวนัง ก๋านฟังธรรมต๋ามก๋านเป๋นมงคล ศรัทธาญาติโยมต้านตังหลาย ก๋านฟังธรรมต๋ามก๋านนี่คืออะหยัง ก็คือก๋านได้ยิน ก๋านได้ฟังเรื่องราวดีๆ ได้แก่ก๋านได้ฟังธรรมะ หรือว่าได้ฟังเรื่องราวดีๆ เกี่ยวกับชีวิต เกี่ยวกับเศรษฐกิจ เกี่ยวกับก๋านทำมาหากิ๋น อย่างอี้ก็ฮ้องว่าฟังธรรมะ ในส่วนของกำว่ากาละก็คือโอกาส ในกำว่าก๋านฟังธรรมต๋ามก๋านเป๋นมงคลนั้นก็เพราะว่าฟังธรรมต๋ามก๋าน กาละหรือว่าก๋านนี่มีอะหยังพ่อง เปิ้นก็ได้จ๋ำแนกแจกออกมาเป๋นสามก๋านสามอย่าง คือก๋านตี้นึ่งคือก๋านต๋ามพุทโธวาท ก๋านตี้สองคือก๋านตี้มีผู้แสดงธรรม ก๋านตี้สามคือก๋านตี้เฮาต้องก๋านจะฟังธรรม อันดับแรกนั้นคือก๋านต๋ามพุทโธวาท กำว่าพุทโธวาทก็แปลว่ากำสอนของพระพุทธเจ้า หรือว่าเรื่องตี้พระพุทธเจ้าทรงประทานเอาไว้ ก๋านต๋ามพุทโธวาทได้แก่วันธัมมสวนะ อย่างตี้ว่าตะเกียะ คือวันฟังธรรม วันฟังธรรมก็คือวันอะหยังพ่อง ได้แก่วันพระขึ้น 8 ค่ำ แฮม 8 ค่ำ วันพระขึ้น 15 ค่ำ แฮม 15 ค่ำ บางเดือนเป๋นเดือนขาด ก็เป๋นดับกู้ ก็เป๋นแฮม 14 ค่ำ หรือว่าเป๋นวันสำคัญตางพระพุทธศาสนาตี้จัดเป๋นก๋านปู๋จาครั้งใหญ่ในรอบ 1 ปี๋ จะมาเถิงต๋ามเวลาตี้ก๋ำหนดเป๋นประจ๋ำกู้ปี๋ ก็อย่างเช่นว่าวันมาฆปู๋จา วันวิสาขปู๋จา วันอัฏฐมีปู๋จา วันอาสาฬหปู๋จา อันนี้ฮ้องว่าก๋านต๋ามพุทโธวาท คือเถิงเวลาต๋ามก๋านตี้เฮาเป๋นจาวพุทธก็ต้องเข้าวัดไปฟังธรรม ก๋านตี้สองคือก๋านตี้มีผู้มาแสดงธรรม เป๋นก๋านหรือโอกาสตี้พระเผยแผ่ธรรมะได้จาริกไปแสดงธรรมในตี้ต่างๆ ช่นว่าเป๋นบริษัท เป๋นโรงงาน เป๋นหน่วยงานราชก๋าน เป๋นชุมชนต่างๆ มีพระสงฆ์มาแสดงธรรม ถือโอกาสได้ฟังธรรมะ มีพระมาโปรด เป๋นก๋านเสริมธรรม เป๋นก๋านเสริมปัญญา เสริมจิตใจ๋ผ่องใสสะอาดสว่างสงบ โอกาสตี้เฮานั้นได้ฟังธรรม เนื่องมาจากว่ามีพระมาเตสน์นี่ ถือว่าเป๋นก๋านฟังธรรมต๋ามก๋าล ก๋านตี้มีผู้มาแสดงธรรมต๋ามก๋าลแถมอย่างนึ่ง ก็เหมือนกับเฮาต้านตังหลายได้หมุนเครื่องวิทยุมาสดับฮับฟังรายก๋านธรรมะครูบาอาจ๋ารย์ตั้งแต่เจ๊าจ๋นเถิงค่ำ อันนี้ก็ถือว่าก๋านตี้มีผู้มาแสดงธรรม แม้ว่าพระเปิ้นอยู่ พระตุ๊เจ้าเปิ้นอยู่ตี้บ้านเปิ้นก็อู้ ตี้วัด เปิ้นอู้รายก๋านธรรมะ ศรัทธาญาติโยมอยู่ตี้บ้านก็ได้สดับฮับฟัง เพราะว่ามีตุ๊เจ้ามาเตสน์หื้อฟัง อันตี้สามก็คือก๋านตี้เฮาต้องก๋านอยากจะฟังธรรม ก๋านอย่างอี้นี่เป๋นก๋านเฉพาะกิจ เป๋นเรื่องศรัทธาส่วนต๋นตี้จาวพุทธมีก๋านจัดงานมงคล หรือว่างานอวมงคล มีงานบุญ มีงานกุศล ทอดกฐิน ทอดผ้าป่า ปรารถนาตี้จะฟังเตสน์ เป๋นก๋านเพิ่มพูนบุญกุศลหื้อครบ คือตาน ศีล ภาวนา ก็เป๋นธรรมเนียมของเฮาต้านตังหลาย ซึ่งเป๋นจาวพุทธนี่ ก็คือมีก๋านจัดงานแล้วก็มีก๋านฟังธรรม อย่างเช่นว่ามีงานบวชก็มีเตสน์สอนนาค มีงานขึ้นเฮือนใหม่ก็มีพระมาเตสน์ มีงานศพก็นิมนต์ตุ๊เจ้ามาเตสน์ เป๋นโอกาสตี้เฮาต้านตังหลายปรารถนาตี้จะฟังธรรม ก็เลยจัดหื้อมีก๋านได้ฟังธรรมขึ้นมา อันเนี้ยศรัทธาญาติโยมต้านตังหลาย ก๋านตี้เฮาได้ฟังธรรมก็เป๋นกุศลอันใหญ่เนาะ อานิสงส์ในก๋านฟังธรรมก็จะเกิดขึ้นกับผู้ฟังหลายประก๋าน ได้ฟังเรื่องใหม่ๆ ได้เข้าใจ๋ในเรื่องเก่าๆ บรรเทาความสงสัย ได้ปรับใจ๋หื้อเป๋นสัมมาทิฏฐิ จิตของผู้ฟังย่อมผ่องใส เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย เฮาได้ฟังธรรมะแล้วเนาะ เฮาได้ฟังธรรมะของพระพุทธเจ้านี่ จิตใจ๋เฮาก็ผ่องใส เตสน์ธรรมเมืองก็ได้ฟังธรรมก็จินตนาก๋ารไปต๋ามธรรม เหมือนกับเฮาฟังนิทานน่ะ ศรัทธาญาติโยมกึ๊ดไปเป๋นฉากเป๋นฉากก็ม่วนไปยาเนาะ เมื่อเฮาได้ฟังธรรมก็เป๋นก๋านสร้างขันติบารมี ศรัทธาญาติโยมอดทนอดกลั้นเนาะ อดทนอดกลั้นในความเป๋นมงคลคือขันติ เพราะฉะนั้นนี่ เฮาก็ต้องมีความอด มีความทน อดกับทน เฮาจะอดหรือเฮาจะทน เพราะว่าบางคนทำงานบ่สำเร็จ เพราะว่าบ่ค่อยอดทน จะหนาวจะฮ้อนก็บ่เกยอดทน ก๋ายเป๋นคนอ่อนแอ ก้าแห่งความอดทนนี่มันหดหาย ทำงานบ่เถิงงาน บางเตื้อก็ลาออกไปเหีย เพราะว่าบ่อดบ่ทน เปิ้นใจ๊นิดเปิ้นใจ๊หน่อย เปิ้นหาว่าเปิ้นใจ๊นักใจ๊หลายก็ลาออกไปเหีย บ่มีน้ำอดน้ำทนนี่ ศรัทธาญาติโยม เพราะฉะนั้นนี่เหนื่อยเพราะงานเข้า ดีกว่านั่งเศร้าเพราะงานไม่มี นี่จ๋ำไว้นะ ศรัทธาญาติโยมต้านตังหลาย เฮาอิดเพราะว่ามีเงิน มีงานก็ยังดี ดีกว่ามานั่งเศร้าเพราะว่าเงินไม่มี งานไม่มี เงินก็เลยไม่มีเนาะ เพราะฉะนั้นความอดทนนี่อยู่กับคนใดคนนั้นก็จะประสบความสำเร็จในชีวิต ขันติจึงเป๋นเครื่องประดับของคนสู้ความยาก มีสามประก๋าน คือติติกขาขันติ ขันติคือความอดกลั้นต่อกิเลสตี้มายั่วยุเป๋นเหตุปาหื้อใจ๋ได้ตกต่ำ อดทนต่อความอยากได้ บ่ลุอำนาจแก่ความโลภ อดทนต่อความโกรธเมื่อมีสิ่งใดมารบกวนใจ๋ เหมือนดอยนี่บ่กระทบกระเทือนต่อลมตี้มันปั๊ด อดทนต่อกำจวนเจื้อจักจูงหื้อลุ่มหลง เป๋นเหตุหื้อลุ่มหลงไปต๋ามอารมณ์ ความอดกลั้นมันดีทวีเดช นั่นคือเหตุธีรชนทุกคนเผย ว่าสวัสดีศรีสง่าผ่าเสบย น่าชมเชยความอดทนของคนดี นี่ อดทนต่อกิเลสตี้จะเกิดขึ้นในจิตในใจ๋เน่อ ศรัทธาญาติโยมต้านตังหลาย อันตี้สองคือฐิติขันติ ขันติคือความอดความคงทนเสมอต้นเสมอปลายในสายอาชีพ ทนต่อความเหนื่อยยาก ทนต่อความลำบาก ทนต่อความเจ็บใจ๋ ทนต่อความเจ็บไข้ ทนต่อสภาพอากาศหนาว อากาศฮ้อน อากาศเย็น ทิฏฐิขันตินี่เป๋นคุณธรรมของคนสู้งาน บ่หลบบ่อู้ สู้ทุกสถาน เมินไปก็จะได้เป๋นเศรษฐี คนอดทนความหนาวและผาวร้อน ไม่ให้หย่อนกว่าหญ้าพฤกษาเขียว มุ่งทำกิจคิดสู้อยู่อย่างเดียว คนนั้นเทียวเสวยสุขทุกวันเอย ศรัทธาญาติโยม นี่คือทิฏฐิขันติ อันสุดท้ายคืออธิวาสนขันติ ขันติคือความยับยั้งอารมณ์ข่มใจ๋ได้ เป๋นคุณธรรมตี้เสริมบุคลิกภาพหื้อสง่างาม เมื่อต้องประสบกับอารมณ์ร้ายตี้จรมากระทบใจ๋ ซึ่งในชีวิตประจ๋ำวันต้องประสบอย่างหลีกเลี่ยงก็บ่ป๊น เจ้นว่าก๋านขับรถเกิดก๋านกระทบกระทั่งกั๋นบนท้องถนน หากบ่มีก๋านยับยั้งอารมณ์ก็จะเกิดภยันอันตรายตี้ตวยมา บางรายล่วงล้ำกั๋นด้วยวาจาตี้หยาบคาย แถมฝ่ายบ่อดทนอาจจะเกิดก๋านจลาจลกั๋นได้ หากว่ามีคนมาอู้มาจ๋ามานินทามาเล่าขวัญเฮา ถ้าใจ๋เฮาบ่นิ่งก็จะนำมาซึ่งความเสียหาย เกิดก๋านฟ้องก๋านร้อง หรือว่าก๋านทำร้ายร่างก๋าย เพราะฉะนั้นขันติความอดทนเป๋นพื้นฐานของคุณธรรมก็คือศีล สมาธิ ปัญญา เป๋นเครื่องประดับของนักปราชญ์ เป๋นเครื่องปราบความยากจ๋น เป๋นเดชของคนตี้มีความภาคเพียร เป๋นก๋ำลังของผู้บำเพ็ญพจน์ เพราะฉะนั้นนี่ พุทธเจ้าจึงได้ตรัสว่า ขันติหิตะสุขาวหา ขันตินำมาซึ่งประโยชน์และความสุข เนี่ย ศรัทธาญาติโยมต้านตังหลาย อันนี้เฮาต้านตังหลายมีความขันติ มีความอด มีความทน ก็ถือว่าดีเนาะ อดต่อความเจ็บ อดต่อความปวด เจ็บแข้ง เจ็บขา เจ็บบ่า หัวเข่า ป่วยตวยอะหยังตวย ก็มีอยู่หลายสิ่งหลายอัน ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็อดเนาะ ฟังตุ๊เจ้าสันมณะเตสน์เมินก็อดเนาะ ศรัทธาญาติโยมต้านตังหลาย เตสน์เมิน ฟังตุ๊เจ้าสันมณะเตสน์เมิน ฟังตุ๊เจ้าสันมณะเตสน์บ่ม่วนก็อดฟังเนี่ยเนาะ ศรัทธาญาติโยมต้านตังหลาย จะอดฟังไปเต๊อะเนาะ อดไป อดไป จะไปฟั่งจ๋มฟั่งซามเต๊อะนา ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ได้อู้ได้จ๋ากับศรัทธาญาติโยมต้านตังหลายเนาะ ในธรรมะ ในธรรมะตี้ได้กระตำเนาะ ศรัทธาญาติโยม คือก๋านได้มีความอด มีความทน ก๋านได้ฟังก็ถือว่าเป๋นบุญเนาะ กาเลนะธัมมัสสวนัง เด้อ ศรัทธาญาติโยมต้านตังหลายเนาะ เอาละ ต๋อนนี้มาในธรรมะตี้ได้กระตำเนาะ ศรัทธาญาติโยม คือก๋านได้มีความอด มีความทน ก๋านได้ฟังก็ถือว่าเป๋นบุญเนาะ กาเลนะธัมมัสสวนัง เด้อ ศรัทธาญาติโยมต้านตังหลาย เอาละ ต๋อนนี้มาเหลียวผ่อเวลา ตี 4 กับ 40 นาทีเนาะ ศรัทธาญาติโยมต้านตังหลาย ตี 4 กับ 40 นาที ก็จะเถิงเวลาเปิดสายเนาะ เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า อันนี้ก็จะเปิดสายสองรอบเนาะ ศรัทธาญาติโยม เปิดสายสองรอบ รอบแรกก็ไปจ๋นเถิงตี 5 เนาะ ได้อู้ได้จ๋า ได้เปิดสายกั๋นไปจ๋นเถิงตี 5 ก็มีเวลาแถมประมาณ 10 กว่านาที ก็จะเปิดสายแล้วก็พักสักกำนึ่ง แล้วก็ได้มาอู้มาจ๋าธรรมะกั๋นต่อ ตั้งแต่ตี 5 ตี 5 ปลายไปเนาะ ก็จะได้อู้ได้จ๋าธรรมะ เพราะฉะนั้นก็จะเปิดสายในช่วงแรก แล้วก็เปิดสายแถมช่วงนึ่ง ในช่วงตี้สองคือตี 5 ปลาย อ้าว 0865878177 เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร ฟังแต่เจ๊าแล้วเน่อ ฟังว่าเฮาไหว้พระละเนาะ เจ้า ฟังว่าไหว้พระละ วันนี้นี่อยู่ตวยกั๋น 6 โมงก่อนนา เจ้า อยู่เป๋นกู้เป๋นกิมเถิง6 โมงก่อนเน่อ ชัดเจนดีเนาะ ข้าง 36 สามผูก ข้างแถมสี่ผูกฮะ บัดนี้ผูกหก พระเจ้าดินเหนียวข้างแถมสี่ผูกนา เจ้า จะฟังจ๋นจบนั่นน่ะ เอา สาธุโมทนา ฟังกูพูดอะ ดีละกะ เป๋นกู้เป๋นกิมกั๋นไป ถ้าไปหาหน่วยนะ เอาไปเองเหอะ ก็ได้ดัก ก็ได้ดังมาอะ เออ แป๋ว่าอั้นกะ เจ้า แต่ก็ชัดเจนดีเนาะ เจ้า เจ้า ชัดเจนดี สาธุโมทนา ว่าสีนี่เปิ้นยังดังดีอยู่ เออ ดีแล้ว ดีแล้ว สาธุโมทนาเน่อ เจ้า นมัสการเจ้า 0865878177 เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยฟังอยู่นะเจ้า แม่อุ๊ยอิน เจ้า ฟังอยู่เจ้า ม่วนเนาะ ธรรมเนาะ ม่วนยินดี ก็ฟังกั๋นไปเรื่อยๆ นะ พระเจ้า ว่าก็ มันก็เป๋นพระเจ้าดินเหนียวน่าจะดีอะเนาะ ก็จะสรรเสริญอันนั้นเนาะเจ้า นั่นน่ะกา บ่มีทอง บ่มี อันนี้ด้วยเนาะ น่ะกะ ฟังผูกเจ็ดลูกว่าจะมีคำกับมีคำก็ฟังต่อไปนะ เจ้า สาธุโมทนา วันตี้ 9 พระครู สมมุติวันตี้ 9 นี่ก็จะมีก๋านทำบุญนะ รูปเหมือนท่านพระครูอะเจ้า เอารูปเหมือนอันครูบาเนาะ ครูบาอัน เจ้า เจ้า ดวงจันทร์เนาะ ตี้เปิ้นเสียไปละเจ้า เอาบุญตวยกั๋น เป๋นก๋ำลังใจ๋ท่านพระครูยามเจ๊าอยู่นะเจ้า สาธุโมทนา สาธุเจ้า อ้าว 0865878177 เจริญปอน เอา เจ้าครู จากตี้ไหน จากห้วยกาญนะเจ้า อ๋อ ห้วยกาญ ห้วยกาญ ห้องเจ้า ติดตามพระครูอยู่ เออ พระเจ้าดินเหนียวได้ฟังมาเดี๋ยวนี้เจ้า อ่ะ ฟังกั๋นไปเรื่อยๆ จ๋นครบ 10 ผูกปู้นนา หลายผูกอยู่นะเจ้า แถมสี่ผูก สาธุพระครูเนอะ สาธุโมทนา เจ้า อ้าว ในช่วงแรกมีก็เข้ามาแหม เจริญปอน ไหว้สาครับท่านพระครู ป้อหนานประเสริฐ ครับ ชัดเจนดีแล้ว ฟังแล้วม่วนอกม่วนใจ๋ดีเนาะ มีสาระประโยชน์ อันเข้มข้นขนาดเนาะ อันนั้นตุก อันนั้นเปิ้นก็บ่มีความยินดียินดีกับเปิ้นเนาะ นักกะ โอ้ เป๋นเจ้าพญานี่นักแก เฮ้อ ครับ ครับ เปิ้นไปคุยอีกแน่ นั่นนะกะ อันเปิ้นว่าอันขี้เมืองหุมทองเนาะ ดีมันจะมาทีหลังครับ นั่นกะ มีความอดทนนั่นเด้อ ก๋ำลังใจ๋หื้อท่านพระครูนะครับ ขอพระครูได้อยู่เย็นเป๋นสุข อันยังร่มโพธิ์ร่มไทรแก่ลูกแก่หลานต่อไปครับเนอะ สาธุโมทนา กราบไหว้สาครับ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครูฟังอยู่เนอะ จากตี้ไหนโยมแม่ แม่น้อย บ้านไร่นาน้อยเจ้า อ๋อ แม่น้อย ไร่นาน้อย เจ้า ฟังชัดเจนดีท่านพระครู ฟังบุญญาวาสเนาะแม่เนาะ เจ้า ฟังบุญญาวาสเจ้า สาธุโมทนา เจ้า สาธุเจ้า อ้าว 0865878177 0865878177 เจริญปอน นมัสการค่ะ ท่านพระครู แม่กรจ้ะ แม่กร แม่กรอยู่ดอยน้อยพัฒนา หนองหานสันทราย อ๋อ ค่ะ อยู่ดอยน้อยพัฒนา สันทราย ค่ะ ทำงานต้องอดทนค่ะ ท่านพระครู แต่ฟังธรรมไม่ต้องอดทนค่ะ ฟังนี่ก็บ่ต้องอดทนเนาะ ฟังแล้วมีความสุขค่ะ ฟังแล้วมีความสุขดี เมื่อก่อน สมัยก่อนตอนอายุยังไม่เยอะนั่น จะฟังธรรมต้องไปที่วัดค่ะ อันนี้ไม่ต้องไปวัด ทำอะไรก็ฟังได้ค่ะ เนาะ ธรรมะเถิงสถานที่ ค่ะ มีความสุขดีค่ะ เป็นกำลังใจให้ท่านพระครูนะคะ สาธุโมทนา ดูแลสุขภาพด้วยนะคะท่านพระครู เดี๋ยวหนาว สาธุ เดี๋ยวร้อน นะ อากาศเปลี่ยนแปลง ค่ะ สาธุ อากาศมันเปลี่ยนแปลงเนาะ ศรัทธาญาติโยมต้านตังหลาย บ่ต้องอดทนในก๋านฟัง ม่วนดี ธรรมะเดลิเวอรี่ บริการเถิงบ้านเนาะ คะแนนเปิดวิทยุเต๊อะนาเนาะ คะแนนฟังเต๊อะ คะแนนเปิดวิทยุเต๊อะ เถิงได้ยินได้ฟัง อ้าว ฮับสาย ฮับสาย เจริญปอน ครับ ไหว้สาต้านพระครู ป้อบุญตัน ฟังอยู่หั้นเน่อ ชัดเจนดีเนาะ ครับ ชัดเจนดี ถูกอกถูกใจ๋ ก๋ำลังใจ๋เน่อต้านเน่อ สาธุโมทนา ไหว้สา บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู วันนี้ก็มีบุญแถมวันเน่อ ตื่นขึ้นมาก็ได้ไหว้พระ ฟังธรรมกับต้านพระครู ตั้งเมื่อแต่เจ๊า ตั้งเมื่อตี 3 เกิ่งมาแล้วเน่อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อต้านพระครู สาธุ ได้ฟังธรรม ได้ไหว้พระโดยต้านพระครูบรรยาย โอ้ เข้าอกเข้าใจ๋ดีเน่อ สาธุ บุญฮักษา ขอกราบไหว้สาเน่อต้านพระครู สาธุ สาธุเจ้า อ้าว 0865878177 เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู จากตี้ไหนแม่ เจ้า ลำปางเลยเจ้า จากลำปาง บ้านหยังแม่ฟังนี่ แม่พิสมัย นางแรง ปงคกนางสักเจ้า อ๋อ ปงคกเนี่ยเนาะ เจ้า แม่ฟังตั้งแต่ตี 3 เกิ่งแล้วเจ้า โอ้ ฟังมาแต่เจ๊าแล้วเนาะ เจ้า แล้วมันเป๋นก๋ำลังใจ๋เน่อ สาธุโมทนา สาธุ สาธุ อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครูเจ้า จากตี้ไหน แม่สลินทิพย์เจ้า อ๋อ แม่สลินทิพย์ เจ้า บ่เกยโทรมา วันนี้แม่ทองลองโทรมาเจ้า เออ นี่สายแรกเนาะ เป๋นเตื้อแรกกั๋นจ้ะ เตื้อแรกฟังตลอดเลยเจ้า แต่บ่ได้โทร แต่บ่ได้โทร หมั่นโทรหากั๋นพ่องกา เจ้า เมื่อๆ นานๆ ก็โทรสักเตื้อ เออ เออ ชัดเจนดีเนาะ ฟังตลอดเจ้า สาธุ เจ้า เจ้า ฟังกั๋นไป เป๋นกู้เป๋นกีมกั๋นไป เจ้า กราบไหว้สาเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู โอ้ มาล่ามาลุนนะวันนี้ ติดแล้วมันหลุดเจ้า เออ วันนี้สายยนต์นะ วันนี้นะ เจ้า แฟนรายก๋านเยอะเนาะ วันนี้นี่ โอ้ สายหนาแน่น สายนักแต่ก๋าน ชัดเจนดีนะเจ้า สาธุ ชัดเจนดี ฟังกั๋นไปเถิง 6 โมงก่อนนะ วันนี้นะ เจ้า ฟังเจ้าตั้งแต่ตี 3 มาแล้ว เปิดอะ โอ้ น่ะ น่ะ อยู่เป๋นกู้อยู่เถิง 6 โมงก่อนเน่อ ไปฟังหนีไปไหนเต๊อะนะ เจ้า บ่ดีเจ้า เจ้าจ๋นจบนะกะ สาธุโมทนา เจ้า ไหว้สาเจ้า 0865878177 เจริญปอน เจ้า นมัสการเจ้า แม่ฟังอยู่เนาะ จากตี้ไหนโยมแม่ ศรีโพธารามเจ้า อ๋อ ศรีโพธาราม สารภี เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า นมัสการเจ้า บุญฮักษา เจ้า ในรอบแรกนี่ก็สัก 15 สายเนาะ ในก๋านเปิดยกแรกนี่นะ หื้อได้สัก 15 สาย ต๋อนนี้ 12 สายแล้ว ศรัทธาญาติโยม 0865878177 0865878177 อ้าว อยู่ตังใด โทรมาได้เลย อ้าว ฮับสาย เจริญปอน กราบนมัสการเจ้า จากตี้ไหนแม่ แม่ฟังตางโทรศัพท์เปิ้นนะแม่เน่อ แม่หรี่วิทยุกำก่อน โทรมาได้เลย เจ้า แม่หรี่วิทยุก่อนเนาะ ไม่ได้สายไมค์นะพระอาจารย์ เออ อยู่ตี้ไหนแม่ ลำปางเจ้า ลำปางบ้านหยัง โอ้ บ้านอันสันก๋างเจ้า สันก๋าง สันก๋างลำปางเนาะ สันก๋าง เออ ใค่มีเรื่องตี้จะถามพระอาจารย์ ว่าจาใดแม่ ตี้เปิ้นต๋ายไปเนี่ยนะเจ้า ตี้เปิ้นบ่มีประสาทกับบ่มีประสาท อ๋อ ก็เดี๋ยวจะอู้ฟังในวิทยุเนาะแม่เน่อ เจ้า เดี๋ยวจะอู้หื้อฟังในวิทยุ แม่ติดต๋ามฟังนะแม่เน่อ ฟังอยู่เจ้า สาธุ ฟังเปิ้นก็ว่าใช้ประสาท บ่ใช้ประสาท แต่บางคนเปิ้นก็บ่ใช้ประสาท ก็ว่าเปิ้น เดี๋ยวจะอู้ฟังเน่อ เจ้า สาธุ สาธุ ขอเมตตากรุณาช่วยอธิบายกำเจ้า ได้ สาธุโมทนา เจ้า อันก็จะยกหูก่อนเนาะ ได้ 13 สาย ขออนุญาตยกหูก่อน เพราะว่ามีกำถามเนาะ ได้ทวนสายก่อนเนาะ ศรัทธาญาติโยมทวนสายหาก่อน สายแรกจากยายพรร้องงัวแดง สายตี้สองจากแม่อุ๊ยอิน บ้านแม่สาบ อำเภอสะเมิง สายตี้สามจากโยมแม่สายทอง บ้านห้วยกาญ อำเภอบ้านโฮ่ง สายตี้สี่จากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้ห้าจากโยมแม่บ้านไร่นาน้อย แม่น้อย แม่น้อย บ้านไร่นาน้อย จังหวัดลำปาง สายตี้หกจากแม่กร บ้านดอยน้อยพัฒนา อำเภอสันทราย สายตี้เจ็ดจากป้อบุญตัน เจดีย์สามยอด สายตี้แปดจากแม่สุแก้ว บ้านศรีลาภรณ์ ศรีเตี้ย อำเภอบ้านโฮ่ง สายตี้เก้าจากบ้านปงคก อำเภอห้างฉัตร จังหวัดลำปาง สายตี้ 10 จากแม่สรินทิพย์ สายตี้ 11 จากแม่ศรีธร ชัยปราการ สายตี้ 12 จากบ้านศรีโพธาราม อำเภอสารภี สายตี้ 13 สายสุดท้ายจากบ้านสันก๋าง จังหวัดลำปาง อันนี้ก็ 13 เสียง 13 สายตี้โทรมา ตลอดเถิงศรัทธาตี้โทรมาแล้วสายมันย่น บ่ได้ฮับสายสักกำ ก็ยกเอาไว้ในช่วงตี้สองเนาะ ศรัทธาญาติโยม อยู่ต่อก่อนไปจ๋นเถิง 6 โมงก่อนนะ ไปฟั่งหนีกั๋นไปเตื้อ เลยยกตี้สอง เตื้อตี้สองก็จะเปิดสายแถมครั้งนึ่ง ต๋อนนี้ยกหูไว้ก่อน จากโยมแม่บ้านสันก๋างลำปางนี่ ได้ถามว่า เวลามีงานศพนี่ บางงานก็ใส่ผาสาท บางงานก็บ่ใส่ เวลาศพใดบ่ใส่ก็จะว่า เอ้า เผาไปแล้ว ต๋ายไปแล้ว จะบ่มีผาสาทไว้อยู่ก้า อันเนี้ย จะเป๋นจาใดต้านอาจ๋ารย์เหย ใส่ก็ว่าบ่ใส่ มันจะเป๋นจาใด เฮาต้องย้อนมาก่อน ศรัทธาญาติโยม สมัยก่อนแรกๆ นะ ก็บ่ใจ้มีดูเนาะ คนตุ๊กขตะ คน บ่ใจ้คนตุ๊กขตะ จาวบ้านจาวเมืองเฮานี่นี่ แต่ก่อนใจ้มีเงินมีคำ บ่ได้ใส่ผาสาทดู เปิ้นก็สานแมวควบไป แต่ก่อนก็บ่ใจ้มีแมวควบแมวหยังน่ะเนาะ ใส่แถมก่อน เออ เอาไปฝัง เอาไปเผา มาลูนมาก็พัฒนามาเป๋นแมวควบเนาะ กั๋นความอุจจาดกั๋น ตี้มันบ่ดีบ่งามกับศพกับซาก มาลูนมามีเงินมีคำ มีศาลานายจ้างก็มาจ้วยกั๋นประดิษฐ์ แป๋งไป แป๋งผาสาท แต่ก่อนบ่จ้วยกั๋นแป๋งเนาะ เออ เปิ้นจ้วยกั๋นแป๋งไป เซาะตัดไม้ตัดตอกมาจ้วยแป๋งผาสาทหื้อมันดีมันงาม เหมือนกับจำลองอยู่ในผาสาท อยู่ในเมืองสวรรค์ จ๋นเถิงบ่าเดี่ยวนี้นี่ มีเงินมีคำก็ไปซื้อไปจ้างเปิ้นมา จะเอาก้าเต้าใด ก้าแปงก้าถูกก็เอามีหั้นหมด บ่าเดี่ยวก็พัฒนามาเป๋นเต็นท์ดูเนาะ เออ แต่ก่อนนี่ต้องใส่ผาสาท บ่าเดี่ยวพัฒนามาเป๋นเต็นท์ ถ้าเกิดว่าใส่ หรือถ้าว่าเกิดว่าบ่ใส่แล้วบ่ได้อยู่นี่นะ ศรัทธาญาติโยม อันคนตี้ตานเต็นท์น่ะก็จะได้อยู่เต็นท์น่ะกะเนาะ บ่ได้อยู่ปราสาทสักคน อันนี้มันเป๋นคติลูกศรัทธาญาติโยมว่า ต๋ายไปแล้วจะได้อยู่ในปราสาท แต่ว่าต๋ายไปแล้วนี่จะได้อยู่ก็ว่าบ่ได้อยู่นี่ เฮาก็บอกบ่ได้อะ ศรัทธาญาติโยม เกิดคนตี้เปิ้นทำบ่ดีเนี่ยเนาะ สุมาเต๊อะเนาะ กิ๋นเหล้าวันค่ำวันค่ำ วัดบ่เข้า พระเจ้าบ่ไหว้ ตานปราสาทไปจะอยู่ปราสาทนี่ ก็มันทำบ่ดีอะ มันบ่ได้สร้างบุญสร้างกุศล แล้วจะเอาปราสาทตี้ไหนมาอยู่ ศรัทธาญาติโยม มันเป๋นคติ มันเป๋นความเจื้อ เปิ้นใส่บ่ใส่ก็จะไปว่าหื้อกั๋นเนาะ วันนั้นเปิ้นมีเงินเป๋นฮู้กี่ล้านปู๊น ปราสาทก็บ่ใส่ ปะโล ล่องแก่นเดียว อี้ในกรุงเทพฯ ลูกศรัทธาญาติโยมต้านตังหลาย มีกะล่องแก่นเดียว ยองอยู่บนเมรุนั่นแหละ เถิงเวลาก็เผาเลยอะ ก็บ่มีปราสาทได้อยู่กับเปิ้นใหญ่ ศรัทธาญาติโยม นี่เป๋นความเจื้อในล้านนาเฮา เป๋นคติตี้ว่าคนต๋าย เฮาเป๋นลูกเป๋นหลานอยู่ตังหลังนี่ แสดงเถิงความกตัญญูเนาะ บ่ใจ้กึ๊ดว่าต๋ายไปแล้วนี่ โอ้ เสี้ยงเงินเสี้ยงคำ ปราสาทนี่เอาไปเผาขว้างเหียบ่ได้ อันนี้เป๋นก๋านแสดงความกตัญญูเหรอ ศรัทธา ของคนตี้อยู่ตังหลัง ป้อเฮาต๋าย แม่เฮาต๋าย ผู้มีพระคุณต๋าย เฮาเป๋นลูกเป๋นหลานอยู่ตี้อยู่ตังหลังนี่ แสดงความกตัญญู คือได้แป๋งปราสาทหื้อเปิ้น ได้สร้างหื้อดีๆ หื้อเปิ้น มีความเจื้อว่าเปิ้นจะได้อยู่ในปราสาทตี้ดีเนาะ ปราสาทตี้ดีงามๆ กิ๋นตานหยังก็กิ๋นตานหื้อเปิ้นดีๆ เพราะว่าต๋าย คนเฮาต๋ายก็ต๋ายเตื้อเดียว บ่ใจ้ต๋ายหลายเตื้อ อันเนี้ยศรัทธาญาติโยมบ่จะไปกึ๊ดว่า โอ้ สร้างมานี่แป๋งมาเอาไปเผาเหียบ่ได้ บ่มีประโยชน์จะนะอะหยังสักอย่าง มันเป๋นความกตัญญูตี้เฮาได้สร้างก๋านแสดงออก ลูกศรัทธาญาติโยม ว่าเฮาภูมิใจ๋ว่า โอ้ เฮาได้สร้าง เฮาได้แป๋งหื้อตานหื้อป้อหื้อแม่ ตานหื้อผู้มีพระคุณ ตานหื้อตี้เฮาได้ภูมิใจ๋หื้อลูกหื้อหลานไปอยู่ตี้ดี จะได้อยู่ดีกิ๋นดี แต่จะภพตังหน้านี่บอกบ่ได้ อาตมาก็บอกบ่ได้ว่าจะได้อยู่ แล้วบางพ่องก็ถามว่า ก็ตานปราสาทแล้ว ยะใดเถิงมาตานเฮือนน้อยแถม อันนี้อาตมาภาพยังหาคำตอบบ่ได้เตื้อนาว่า อยู่ตานปราสาทหลังหลวงแล้วก็ยังมาตานเฮือนก๋ำอยู่ ยังมาตานเฮือนน้อยอยู่ ยะใดเถิงต้องตานหลายสิ่งหลายอัน ศรัทธาญาติโยม ถ้าเฮาเป๋นคนต๋ายเนาะ จะอยู่อะหยังอ่ะ ระหว่างปราสาทกับเฮือนน่ะ เฮาก็จะอยู่ปราสาทนะลูก ศรัทธาญาติโยม ตึงใหญ่ ตึงสูง ตึงดี ตึงงาม แต่เฮือนนั่นจะใหญ่ๆ ก็ตานไปแล้ว เนี่ย อาตมาภาพยังหาคำตอบบ่ได้เตื้อนา ว่ายะใดเถิงต้องตานเฮือนแถมหลังนึ่ง ไหนๆ ก็ตานปราสาทแล้วเนี่ย อันนี้จะมาหาคำตอบ อันนี้ก็ตอบได้เต้าตี้อาตมาตอบได้เน่อ โยมแม่เน่อ เพราะฉะนั้นก็เข้าใจ๋ว่ามันเป๋นก๋านสร้างความกตัญญูเนาะ ป้อแม่เฮาต๋ายเสี้ยงไปก็ได้จัดศพจัดซากหื้อดีหื้องาม ใส่บ่ใส่นะก็ถือว่าบ่ผิดอะเน่อ บ่ใจ้ผิด พุทธเจ้าก็ว่าบ่ใจ้ผิด พุทธเจ้าก็บ่ได้สอนหื้อใส่ปราสาท ก็ว่าบ่ใส่ปราสาท อยู่ตี้เฮาได้สร้างคติ สร้างความเจื้อของบ้านเฮาว่า โอ้ เปิ้นไปดีไปงามก็จะได้อยู่ในปราสาทมหามณเฑียรบ่เนาะ อยู่ในปราสาทอันดีอันงามอันวิจิตร ก็จะได้มีตี้ดีนะศรัทธา แล้วต๋อนตี้สองนี่ ก็จะได้อู้เถิงข้าวติ๊บน้ำติ๊บเนาะ นี่จะอยู่ในตี้นี่เหมือนกั๋นนะ ศรัทธาญาติโยมเนี่ย ปราสาทก็ว่าปราสาทเนี่ยนี่ จะอยู่ในข้าวติ๊บน้ำติ๊บ 10 ประก๋านเนี่ย ตี้ตุ๊เจ้าได้ปั๋นปอน วันนี้จะอู้หื้อฟังว่าข้าวติ๊บน้ำติ๊บ 10 ประก๋านนี่มีหยังพ่อง ศรัทธาญาติโยม ในต๋อน ในตี้สองเนาะ ในชั่วโมงตี้สอง ในยกตี้สองต่อไป อันนี้ก็อนุโมทนาเน่อ กำตอบนี่จะถูกใจ๋กำถูกใจ๋จะใดนี่ก็ศรัทธาญาติโยมก็ตอบต๋ามตี้ฮู้ ต้านอาจ๋ารย์พงษ์เทพ มนัสตรงเนี่ย ประธานสภาวัฒนธรรมจังหวัดละปูน บอกว่าก๋านใส่ปราสาทนี่นะ บ่ใจ้ได้ประโยชน์กับคนต๋าย ได้ประโยชน์เถิงคนเป๋นตวย คือหยัง ศาลาตี้เปิ้นแป๋ง เปิ้นก็ได้เงินได้คำเนาะ ศาลาตี้แป๋งก็บ่ใจ้ศาลาเดียวอะ ศาลาแป๋งไม้ ศาลาแป๋งฮ้าง ศาลาต้องดอก ศาลาติดลาย ได้สืบสายศิลปะวัฒนธรรม ก็ได้ตึงเงิน ได้ตึงคำ หลายๆ คนเอาไปจุนเจือครอบครัวนี่ก็ได้ประโยชน์ ศรัทธาญาติโยมจะว่าเผาแล้วมันได้ประโยชน์นะ ซื้อปราสาทมาหลังนึ่งก็ได้ประโยชน์ ได้เงินได้คำ ศาลานายจ้างก็ได้เงินได้คำ แล้วเป๋นก๋านอนุรักษ์ฮักษาจารีตฮีตฮอยบ้านเฮา ถ้าคนเมืองเฮาบ่ฮักษาจารีตฮีตฮอยก๋านใส่ปราสาท เมินไปเมินไปอะ ก๋านจารีตฮีตฮอยมันก็จะหายไปอะ ศรัทธา แหมน้อยคนตางหลังก็บ่ได้หันได้ฮู้ละนะ ว่าปราสาทบ้านเมืองเฮาเป๋นจาใด อันนี้ก็ถือว่าเป๋นคติ เป๋นความเจื้อเนาะ เนาะ ใจ้ก็ว่าบ่ใจ้ก็บ่ผิดอะ อยู่ตี้คติ อยู่ตี้ความเจื้อ เอา ในชั่วโมงแรกนี้อาตมาภาพประคับประคองมา 1 ชั่วโมงเกิ่งเนาะ ตั้งแต่ตี 3 เกิ่ง ตี 5 ตี 3 เกิ่ง ตี 4 เกิ่ง ก็ได้ 1 ชั่วโมง จ๋นเถิงตี 5 ก็แหมเกิ่งชั่วโมง ได้ 1 ชั่วโมงเกิ่ง ก็อยู่ต่อไปจ๋นเถิง 6 โมงเนาะ ศรัทธาญาติโยมต้านตังหลาย ได้แหมบ่เถิงชั่วโมงแล้วนะ ในชั่วโมงนี้ก็ขอพักขอยั้งแหมกำก่อนเนาะ ไปกิ๋นน้ำกิ๋นท่าแหมกำก่อน คอเริ่มแหบเริ่มเจ็บ สิจะเจ็บมาแล้ว จะขอพักขอยั้งสักกำนึ่งก่อน ไปฟั่งปิดวิทยุไปไหนเตื้อนะ ไปฟั่งหมุนคลื่นไปตางใดเตื้อ กำเดียว กำเดียว สัก 5 นาทีเนาะ ขอพักขอยั้งเสียงสัก 5 นาที แล้วก็มาฟังธรรมะ ธรรมสากัจฉา อู้จ๋ากั๋นไป แถมประมาณ 1 ชั่วโมงเนาะ ไปฟั่งหนีย้ายค่ายไปตางใดเตื้อนะ อยู่ตวยกั๋นก่อนจ๋นเถิง 6 โมง แล้วจะเปิดสายยกตี้สองเนาะ จะเปิดสายยกตี้สอง อยู่ตวยกั๋นไป ในชั่วโมงนี้ก็ขอพักขอยั้งไว้กำก่อนเนาะ เดี๋ยวก้อยมาปะมาปบกั๋นแถมใหม่เนาะ ศรัทธาญาติโยมต้านตังหลาย